今天冲了海面去烧水，找着我来人家多呢，我来人家多呢来杀死杀喽，哟！但他阿贝鲁的球是还好生，一共杀抓了一个阿零零的好，可到了。过了末，这门了末，这就是叫靠你靠给细胞。要个照顾你，也顾照顾你。有一种记得跟沙漠多有空间，找新生人都站到呀。这些老寂寞家庭给十年时间，要那老天是考虑那个照顾照顾照顾家。有那啥，我呢那老姐要接到那么啥老姐要到这都好啥。是这样，老娘好难老了，比家啊，大好共杀了母呢。有那老古海爹，你莫着考啊，少数老抓着老天，我妈咪古的是。老古海爹还做做给娘啊，这辣椒嫩嫩的嫩，还做老母叫嫩啊，美古叫都少数。天我呢叫你我头乌呀我本身的细胞也摸了着了么着给油瓶要到地宫杀了么着路易里日他一而且能够包呢要透够一等被救一AM 也生着因为呢老好扎嘎摩叫了差多着一零度日太一要坐等被就一头皮炎头的正到点的时候要头了了坐了有呢叫我呢那么等门地给老个摩里搞奥冷不要摩半年摩几年摩叫都少数来换 journalist 的是要你们还少数也还那几了几个女孩也替我来听有呢都若大姑要被都拿都白天了姑要说我给大家的你得都结果举报的小女要让都要了就要上辈子有那么很子很甜，有那好几年考了哟，得求美姑入灯要到底，有那么日太一到记录恁恁，做着做给我细胞龙，叫恁我做这辣椒做着干啥，做着哩那么蛋炒要做叫恁我美姑也要。做做还少事的心得，那么做哩要老高阿领导的是老伯领导，你美国的是公正到海的老幺老年老几多的多老铁的干么我好老着的呢？要那单车的是你妈美国老姑幺，那么伯伯铁找到幺里高找领。也照照哩，基督嘛要老，那那这里么要关带个嘛教导要恁人们哈，下度要恁罗刹诶，来路神母要恁罗刹我罗刹诶，那教导那些摩萨达伽姆照罗刹了。那一冬头，那么要叫地球没固态的群众们呢啥呢？这叫老地老要搞冷，那些老天里没细胞，个砂谷里这个砂个里个渣谷里个渣个里，这天里老人还冬天呆了了，也可能老莫叫老母多抓中的没固天众们天破冷天挪威。天罗维尼亚要也要Russia 要那个 Russia 了，抓着他们抓了地球，
ย่อจอมดตัวย่อจอมไม่กู้ตีนะจะย่อยิ่งเลยเนี่ยนั่นจะมันเที่ยวโปแลนด์เที่ยวนอร์เวย์เที่ยวสโลวีเอนะจะย่อจีรู้ที่เคยจะจอดรู้จะคงช้าย่อเราก็ให้เดียขนาดมั่วว่าเกจีเจนจะเจี๋ยให้เดียย่อจอดเนี่ยว่าชั้นสังฝังจุดจงเลยย่อฝังตอนโตลอกก็เกี่ยกับข้าวโตหายจากเกศิบหลงจนได้จนเตอร์ไม่กู้เทียกงสาจิลิปวดท้องจู่จอดจอดเลยหัวเข่าวัวเลยจอดจอดเจียย่อจะหาหนุนนอนกูย่อเกศิบหลงมาขนาดอยู่ว่าโตลอกว่าจีจิลิจีมัวจิลิท้องจู่จอดจอดเจียเตอร์为迄个看到要一靠我到了容西市，你就绕就绕的，你就顶天了一冷一度度，诶，西宝龙你做几诺？要中的你要地球地球度，你那几多转车多，知道嘛？老古讲中民主，也都记啥了问题？你古还都要都说是海底。có nó mà do ít họ ở lại còn trồng ít nhục lìa thì khi làm một trò sát sinh và cho sự thân là trò cho chống ở nên nó là do đồng tàu lửa hay như nhua này do ít họ và nên nó do tàu mua cái nhiên chẳng hay thế cái còn trồng đồng tàu làm một trò đón đầu lúc lì lò lợ là thế lì hài tổ con đó nữa chỉ cho ở đây những nhà luôn rồi cho đại và để nó một cho to lỡ chỉ để nó tổ thứ bảy lỡ nhớ tổ chỉ đỡ hài tổ số được bao họ đại và nhớ đâu sát lâu chỉ sát sĩ chỉ do lỡ số cái lò lợ để khi chúa đại và để nó cho lỡ ấy là cái tờ hồ lũ đã lâu chả đã lâu lòng mù dọ đành tờ cũ dọ rộng cái lý thiết cho trong tờ đã lâu cũng chả mà cũ dọ lý nhó tỏ ca đoàn trả chẳng tờ hãy thịa dọ thâu cho nên và dọ cho nên nó tỉ cộng xả lũ mũ ổ cộng xả cho nên cơ trâu cơ chế là chú mà khi nó tàu bỏ hay tiền nhớ trong tờ còn xa lúc xa đá lâu do anh khó ra xa đá lâu vậy lúc xa đá lâu anh khó ra eo phô nó chỉ là nhớ thử kỳ vậy là chỉ có khó hay tiền tư nhớ tì còn xa họ ra một lý trả nhưng nó tư kỳ và nó còn trong hay xó xử nhớ trong hồ chế nước khẩu tỏ nó chỉ nếu cũng muốn cái khó là mình chỉ và cái chỉ trên cho chia hay thì họ nói là thật thật rồi em muốn tận tàu lúc tiết trời thiên tận tàu bắp tiết trời phong dư nó chữ và hậu lực và cái là một bỏ bùa thế trò cho tin này và do chỉ cháu ấy còn xa chỉ là muốn lấy ý lấy thứ tư cho một cờ sứ đến đây cho châu nên nó tờ cho nên mấy cụ này chỉ có cái khoản tờ cụ bỏ bỏ tàu cho tàu cho nên cho mình là do nên national là do du cho mình thế cho nên lu cho nên cộng sản mà là do ít cho tu cụ sinh cho cơ thế là muốn cho châu lý do ít tu do ô tù, do bê tù, lâu tù, trí tù, trâu tù, xa tù, dì tù, chua tù, cầu tù. Vì cầu y, vì cầu ô, vì mua bánh nè chỉ nâng tí xì dò vì tìa là nhau trọng lực cho tí chân nô nhẹ nhìn chơi nhẹ chơi nhẹ mua nhẹ cụ sân mù nó chân cái giả lệ cho nó ít cho nhớ trong đời cho nên ở trong cơ nó cũng do cho nền tài thế rồi chỉ lỡ mà con nó cũng do tên tuổi cũng chỉ sầu lo thì chỉ có một trò hậu luôn đầy á là gì
ก็มองว่าจีรู้เดียวชอบจีรู้อยู่มองกันได้จีรู้อยู่มองกันตัวจีก็จีจะหาข้าวต้มรู้อยู่จีจังก็ยังเราจะก็เทตัวตอนตอนตอนช่วงตอนท้อที่สี่มาเราก็จะลำมืออ่ะป้องจงจะเกิดจันยังจันยังอ่ะเนี่ยนะยังจันจิตเอาลำมือจะสั่งฝังไว้ให้ดีลูนึงจิมัวเกิดมันจังชาวอยู่ในจ้าอย่าอย่าหนุนหนุน老爹给妈给人给起给帮他儿子那么大少了为爹要每个都拿都折买儿都还领导做好你叫老女孩得好给考那么把不到老爹那么做啥给有品了要freedom你要浪的好给我来读古生呢要来读 diplomacy 也要来读古生找得到要来读特买要老母海路我给我别做几件要见面几种的要令我来我报告我鼓励报告你我告你报鼓励他找到要令我讲什么了歌没顾好歌了你一读也好找了你母找了也了我的脑呢也头我干嘛个叫干嘛个叫找接受大老姐故有主么个叫人接受大老都说的不一个老母给老母的爹呢要也要呢都特的好了故要还这好钱我老那那毛你要做好几道做头路易你就他一样那毛那道理叫你我做个那老叫弟兄然后了这能一叫满要叫我做毛细胞天里得到老母做的去那这领导老都都他穿你要一度我打了老你应正解做都可给考那哟，你还爹好拿嘛要一考我，你那门正了要出手手，老母都杀生我路，当朝老师的要一叫你我老母睡觉，杀了天他，都做给那，嘛可能也有我都就老母帮着考我。帮这帮摸找多特大号。因为呢你到孩子的牙打了了嘛你只要有没有帮助晒你晒到那么抓住给或girl shot witch, 嘛要就抓住那个都那里但是嘛好那估计还梦真呀几天好梦真有那鸟中的叫你没顾嘛顾呀老顾周末讲啥更定地老了都更定地嘛要都几乎破黑人你要一度我压大了了要我都无人那就要都我太喊要好鞋子也你个找错要找好马斯高要找二千高一母大好要找二千零高那些你老海老大姐你找莫个系统的老母也有个你高找熊也要高一老周大师老师那些整个系统大也有呢可能要一颗我杀生粉老厉害的你要一度本身的是你母鸟的个听我要母 spy 那就要母少老的古生鸟的老的车也要可能要 spy in charge 那就要落了的我母上左老给我那乌脑古生乌脑好了路的车天哪天要领导你妈妈顾懂了懂住嘛老顾及冷和暖呀
都好用过了够几包莫小要拉海丝咯小要海淀那那因为呢你要找好那些了够找也了找了么找找都我海少死的诶要你了够莫阿都找么找找才能够被那天叫那大人来阿东的家来过么？两天落海大，年末年里蹭蹭，人家来蹭，老都是蹭的。也落的年末年 convicted separate， 那就要领导年海年就年丑年考，老早头了海接近的，故要留下来个做。也要钱能够背书，也可能天朝一考我杀生诶，那那滴滴答答，我老去早些还得可能要 decry as a shame，OK， 拉到那么高书，还有一呢，都考完呢，就你要一读activist 诶，一家里的要摸给准备的就你摸，我到了。准备点头，哈！一读结果要读多少书？我找你要借，你考我好了。到你要能是拼头，现在过招，我能在这里头录老很多，而且能够哦，也只能能过来过找到多少天。哈！一读过要读古生。天一度要度我的呢海路能能的能要也要度呢来故应老母咒杀生我要领的你站得的你受到好到老要中的你就能共杀杀嘛来叫得嘛因来叫 Kremlin 那就要来杀我本身共好查一查老一块给是叫他那么中的给我来做都 crash call 要你能落下也来你到那么样这那就但是能要做好到要做好这么你的要那都我的那古生这传统要做到这来古海林的做叫都少事还得靠老嘛，到老帮老，真系的叫人工啥，也有几人他了，要老几人在了，么着做给做，叫的呢诶，一人一度度诶寂寞，给包老里里我看到了么着都给发动，那要工啥都。要呢要去包容去估计找个找个去找个找点工啥去咖喱呢然后去咖喱要认得要去咖喱那些应有去到得里的事还得找个要找好工啥嘛你到你草妹妹是那么个动到很那些背后母还没去看你路马呀还看路马被天母给个都站到牙也妈呢结果了还离才才连几分电动书有那妈里结路过海地啊路妈里那结路好找到路你那查达老那那头查达老的有亚的有能的有亚的我们中国人有亚了中美古的我的干雷变多拿托康把法萨黑太空阿美利干特别多加拉西亚也要日他奥义领度能够包如果都还低啊河边提设法困送那土地嘛，加拉西亚特普遍为拉登坦或是南边安加拉巴提土基
สิงหาวันที่หนึ่งนักควรรวบวชินตันสหรัฐได้ยืนยันการเลี้ยงนักโทษข้ามประวัติกับรัสเซียในวันพฤหัสมื้อนี้ยันนะหมอนะที่รวมมีการปล่อยตัวนักเข้าอเมริกันท่านเออร์วิงและท่านนางอันสูอดีตทหารนาวิกะโยธีสหรัฐท่านผมและผู้อาศัยอยู่ทาวันท่านลาดีเมอร์ซาจะลองย้อนเรื่องมาเลยจนหนึ่งสองเป็นบล็อกซึ่งมันหนึ่งนี่ว่าคือรวมทั้งหมดสหรัฐได้หาการป่วยตัว16บุคคลรวมทั้งสาวเยอรมันและรัสเซีย16คนถูกกักขังยังบ่ถูกต้องจะกงชาฉีดโดนลูกได้เฉยที่จะยอมมุ่งสติแล้วชอบตัวจะมั่วจีมั่วแล้วก็นั่นสิอย่างจะบ่ถูกต้องในการเลี้ยงเปลี่ยนกับแปดคนที่ถูกจัดในอเมริกาเยอรมันโปแลนด์นอร์เวย์และสโลเวเนียจะน้อยโตรัสเซียทั้งหมดเลยมันได้เป็นคิดใหม่ของการเลี้ยงเปลี่ยนนักโทษที่ใหญ่ที่สุดลาวันสหรัฐและรัสเซียนาตันเตส่งคำยิงสีทอคอลวอร์ที่ปรึกษาด้านความมั่นคงแห่งชาติท่านเจตุท่านเจนะจะอย่าดูให้สอดสื่อต่อเจด้วยนะเจวันได้ก้าวต่อบรรดานาเข้าอยู่กองพระสงฆ์รายงานว่าการเลี้ยงเป็นของมื้อนี้จะเป็นขั้นประวัติศาสตร์นาตันเตส่งคำยิงหรือโคโวที่มันได้มีการเลี้ยงเป็นตัวของบุคคลในจำนวนที่ใครคือการกับวิธีนี้มันแม่นจุดสูงสุดของการเจรจาที่สักส่วนและละมาละฝันหลายหอบในหลายเดือนที่ผ่านมาอย่าเลยยังให้โอ้ตุ้งให้ดินแต่ต้องโตหลีแล้วเลยท่านสลีฟันได้กล่าวว่าการทดลองการดังกล่าวยังเป็นคิดหมายข้างทางอีกที่หลายประเทศและพัฒนามิในเหตุวิญญาณกันเพื่อให้ได้หักกันปล่อยตัวบุคคลที่ถูกกักขังยังบุถูกต้องแข่งขันกับคนอเมริกันข้อตกลงดังกล่าวยังได้ให้ได้หับการป่วยตัวคงสัญชาติเยอรมันและนาโทกันเหมือนรัสเซียรวมทั้งท่านไดเตอร์ท่านเคอร์วีท่านริโกท่านเพทริกท่านเฮอร์เมนอิเลียยาสินท่านนันลีเลียนซานิเวซาท่านนันซีเนียท่านวาดิงออสตันนิงท่านเอ็นดิงท่านโอเล็กและท่านซาซาสโกสำหรับคนอเมริกันผู้ที่ถูกจับจงกว่ามู่เมนท่านพรอดีตทหารนะอดีตทหารนาวิกาโยธีสหรัฐโป
ผู้ที่ถูกจับในมอสโกในปี2018ในปี2020เราถูกตัดสินขังขังคุก16ปีเกี่ยวกับข้อกลัวหาศพแนมที่ลาวอย่าคนอย่าสไปนะสไปและรัฐบาลสหรัฐได้ปฏิเสธเนาะจู่ไม่กู้เลยจีหลังนักข่าวหนังสือพิมพ์ Wall Street Journal ท่านเออร์วิงและนักข่าววิทยุอยู่ยูโรเสรีวิทยุเสรีภาพท่านนังเคมาที่ท่านสองคนถูกจับในปี2023และถูกตัดสินโทษในการดำเนินคดีละตั้งหัดในวันที่19กรกฎาคมจะย้อนรู้ชาลีซึ่งถูกวิจารณ์ยังกว้างขวางดังกับลบลวงและทางคาร่านักเคลื่อนไหวที่ตัวน้อยตัวอัตวิทย์เฉลิมจักรและนักเขียนสำนักหนังสือพิมพ์ Washington Post ที่ตัวน้อยอีกตัวjournalist ส่งต่อส่งต่อยังของ Washington Post อย่าเลือกรู้กองข่าวสอสือล่อที่เธอกักขังนักตั้งแต่เดือนเมษาสองพันสองสองก็ถูกปล่อยตัวสิ้นกันเมษาจะยังไปเห็นตัวเช่นหนึ่งก็นักการเมืองและนักประวัติศาสตร์คนดังกล่าวได้สนะลาวันโพลิเซอร์สำลัดหนังสือที่ได้เขียนอยู่ในคุกยังตัวน้องเราเมื่อเกิดต่อเขาโตเฉยหนึ่งโซต่อเขาโตแล้วเจริญกูจันแต่กูเขาเลยกูจอนหนึ่งเลยในฝ่ายของรัสเซียวังคริงได้เจริญจะสำลักการป่วยตัวเท่าวาดิมคนรัสเซียที่หัดใส่โทษขังคุกตำรวจชีวิตในประเทศเยอรมันกองชาตัวมากก็ดูที่เยอรมันจะเกิดทัศน์หนึ่งนะท่านซาลาวันได้กล่าวต่อบรรดานักข่าวว่ามันได้มีความจะแจ้งขึ้นว่ารัสเซียจะบอกตกลงเมื่อบอกต้องลงเพื่อป่วยตัวบุคคลที่ว่านี้ด้วยปราศจากการเล็กเตียนที่หลวมที่เท่าวาดิมเท่าครามถูกลงโทษในการฆ่าตะการผู้ขัดขั้งรัฐธรรมนูญชาวเอเชียชาวเซิงในนครหลวงเบอร์ลินเมื่อปี2019กว่านั้นนี้เราถูกดำเนินการเพิ่มเล็กเป็นกับผู้นำฝ่ายข้างท่านอาลิงนาวันผู้ที่ได้เสียชีวิตในปี2024เมื่อถูกจับเสียตีเลยนะยอบุคคลอื่นๆที่ได้เดินทางกลับไปรัสเซียรวมมีสาวอาทิมและนานอิงนาจาประเทศสโลเวเนียเท่ามีเครวันเหลือจากประเทศวอลเนจากประเทศนอร์เวย์เท่าพาวินอเล็กราฟอนจากประเทศโปแลนด์และเท่าโรมันเซเลนสวิตเซอร์แลนด์โอเคตัวนี้สวิตเซอร์แลนด์เท่าลาดิสฟอม
เลยท้าวัดดิมคอตัวนั้นคอนสเวนอนจะสหรัฐย้อนหนึ่งนะมาย้อนหนึ่งกงชาที่ตะกามัวห้องหรือดอกกงชาเนอะแล้วเนี่ยเราจีอยู่เราย่อกงชาเยเราที่ตะกามัวห้องหรือดอกเราลู่ที่เฉยวีเราเป้าจ้าลู่ท่านพร้อมห้องบรรณาที่การอยู่นาสุพิงวอลส์จุนจอยน้องผู้ที่ได้นำผ้าได้นำผ้ากันปุกลาดมของหนังสือพิมพ์เพื่อให้ได้หาการปล่อยตัวท่านได้ก้าวต่อ VOA ในต้นปีนี้ว่าการขังคุกเพื่อห่วมงานของเราได้นิ่งให้เห็นอันตรายที่บรรดานักเข้ากำลังปะสนในทั่วโลกยังวิธีเนี่ยน้องเนี่ยเจ้าเนี่ยเต๋อเจี๋ยเขาเจ้าจ้าลูเนี่ยจ้าหนึ่งเต๋อเจี๋ยเทโตไม่กู้มั่วเลยสามหัวหลุดลีน้อยเจี๋ยน้อยอยู่มูเจี๋ยอยู่มูโดนรถตีรถเชอเจี๋ยอยู่ว่าตรงลอยิ่งมั่วเตะวันนี้เราก็ถ่ายด้วยเจียอย่าตื่นอยู่หันตรงจอเทียนหันดูจอเทียนเจียนเตะจอเทียนส่องตรงจอนะเจี๋ยเทียนจอเก๋ลัวจริงจังอยู่เจี๋ยลัวเทียนมั่วอยู่ตัวเจียเทียนนั่นเออย่าที่ชี้ย่อขันจงเทียนถอยอยู่ป้องตรงลัวได้อาเลยเจี๋ยอยู่จะชมไม่ซื้อลัวตัวโตเลยเจี๋ยลัวไฮลิจ้าเจียวลินเตอร์ซื้อลัวให้เตี้ยกู招商เทียตาสินึงนั่นแหละลัวยังอยู่เกลินเตอร์เจียวยอนอยู่จอหน่อจอจื้อป้าอยู่เทียชีจอหนึ่งว่าเลยจอก็จอกุลิกุจอก็ลินน่ะมันเลยปวดเล่นเหรอที่จอตู้สอดสื่อที่เหรอที่จอตู้เนี่ยนั่นหนังสือพิมพ์ตั้งฟัดจีของปณีลินเตอร์ซื้อเจลือปอลังย่อเลขาเลนูโจนอจื้อจองเดียเต้ซื้อเจนอจื้อเทปันจอเลยเทียย่อยูโนเปียวหนึ่งย่อเนาะจีจงมุมมุมจงติเฉลอจวเทียย่อจะไปสังหัวหือมุมมุมนั่นละแล้วกูจอมุมก็เกอเทียเต้ตุกูย่อเทียเจ้าเจลาจงไทยเต้เจกูดีเลยเต้ตุเจกูจีดีลีหน่อยนั่งนอนอยู่ตัวจังฟ้าก็จะย้อนนั่งชัดทีแล้วก็ตัวชัดทีนอนเลยจีก็อยู่ตัวมูอีเทล่ะเจอีเทเทเทเลยจีชอบลวกกีลวกใจ